డాక్టర్ బిఆర్ అంబేద్కర్ కోనసీమ జిల్లా రాజోలు నియోజకవర్గంలోని సకినేటిపల్లి మండలం అంతర్వేదిలో శ్రీ లక్ష్మీ నరసింహస్వామి వారి రథయాత్ర అంగరంగ వైభవంగా ప్రారంభమైంది. మధ్యాహ్నం 3:05 ఆలయ ఫౌండర్ ఫ్యామిలీ సభ్యులు శ్రీ రాజా కలిదిండి కుమార రామగోపాల రాజా బహదూర్ ప్రత్యేక పూజలు నిర్వహించి కొబ్బరికాయ కొట్టి రథోత్సవానికి శ్రీకారం చుట్టారు. ఈ కార్యక్రమంలో జిల్లా జాయింట్ కలెక్టర్ టి నిశాంతి, రాజోలు ఎమ్మెల్యే దేవవర ప్రసాద్, ఉత్సవ కమిటీ చైర్మన్ దెందుకూరి రమేష్ రాజు పాల్గొన్నారు. రథంపై విరాజిల్లిన స్వామివారు భక్తులకు దర్శనమిచ్చారు. గోవిందా గోవిందా నామస్మరణలతో అంతర్వేది పురవీధులు మార్మోగిపోయాయి. శతాబ్దాలుగా కొనసాగుతున్న సంప్రదాయాన్ని అనుసరిస్తూ స్వామివారు ఉభయ దేవతలతో కలిసి రథోత్సవంలో పాల్గొన్నారు. భక్తులు వేలాదిగా తరలివచ్చి మొక్కులు చెల్లించుకున్నారు. పోలీసు పటిష్ట బందోబస్తు ఏర్పాటు చేశారు.